เกิดอิหยังขึ้นกับน้องอ๊ะอาย เป็นหยังผู้หลักผู้ใหญ่แห่งวงเสียงวิหคกระโดดเข้ามาปกป้องน้องได้ทันการ เพราะมีป้ามหาปะไลยคอมเมนต์ทำร้ายจิตใจน้องอ๊ะอายอีกแล้ว ทักทายสบายดี FC ของน้องอ๊ะอายทุกๆ ท่านที่เคารพและนับถือ FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ท่านผู้ชม FC แฟนคลับ เรื่องราวเหล่านี้มันเกิดขึ้นแล้วกับน้องอ๊ะอายอีกครั้งหนึ่ง ความจริงน่ะ ปีใหม่ฟ้าใหม่ เปิดฤดูกาลใหม่ แทนที่จะพากันสนับสนุน เอาสิ่งใหม่ๆ เอาจิตใจ เกื้อกูลหนุนส่งให้ศิลปินตัวน้อยก้าวไปข้างหน้าอย่างมีประสิทธิภาพ บ่มีมาร บ่มีบุคคลที่บ่หวังดีมากีดมากั้นมาขวาง แต่ที่ไหนได้ ท่านผู้ชม FC แฟนคลับ หาก็จัดพิธีเปิดวงของอลังการโชว์ หรือว่าวงเสียงวิหค 2 ไปใหม่ๆ หมาดๆ ดรามงดราม่ากะถาโถมเข้ามาหาน้องอ๊ะอายอีกแล้ว เรื่องราวมันเป็นไปเป็นมาคือแนวใด ท่านผู้ชม FC แฟนคลับ ก็คือมีป้ามหาปะไลยคนหนึ่งมาคอมเมนต์ดูหมิ่นดูถูกสีผิวของน้องอ๊ะอาย สกุณาภรณ์ บอกว่าตากแดด หน้าแล้ หน้าดำ หน้าตาขี้ร้าย หน้าตาบ่งาม ต่างๆ นานา ว่าไปสะมาปิเนาะ เดี๋ยวสิไปอ่านก่อนเด้อว่าคอมเมนต์ลาวคอมเมนต์ว่าจั่งใด เนี่ย ไม่น่ารักเลย ตากแดด หน้าดำตัวดำ ว่าซั่น น้องอ๊ะอายเห็นคอมเมนต์นี้แล้ว ก็เกิดความบ่สบายใจ ออกมาโพสต์เคลื่อนไหวอยู่หน้าแอปฟ้าของตนเองว่า ถึงตัวหนูจะดำ แต่ใจไม่ดำนะคะ ประโยคสั้นๆ ตอกหน้าป้ามหาปะไลยแบบเจ็บๆ แสบๆ แล้วพ่อนก พงศกรก็กระโดดเข้ามาประโสมวงทันที มาเขียนว่า ลูกซาวนาเนาะ ดำๆ นี่ละพ่อชอบ จั่งบ่สำอาง นอกจากพ่อนก พงศกร ยังมีหลายคนขององค์กรเสียงวิหคที่เขาเจ้าพากันกระโดดเข้ามาปกป้องน้องอ๊ะอาย สกุณาภรณ์ ท่านผู้ชม FC แฟนคลับ และก็รวมทั้งพ่อฮักท่านนี้ พ่อฮักท่านนี้ก็ได้ออกมาโพสต์เคลื่อนไหวว่า ป้าครับ การพูดควรให้เกียรติ ควรรู้อะไรควรไม่ควร อายุไม่น้อยแล้ว อย่าให้เด็กถอนหงอกเลยครับ เด็กอายุ 12 ปี ทั้งเรียนทั้งทำงาน มีกิจกรรม เล่นตามภาษาเด็ก พ่อจ๋าสอนการใช้ชีวิตแบบเรียบง่าย จะให้อาบน้ำแร่แช่น้ำนมตลอดเวลาเหรอป้า ปกติน้องอ๊ะอายเป็นเด็กใช้ชีวิตเรียบง่ายอยู่แล้ว ไม่ได้ติดหรู ไม่ติดสำอาง เด็กคนนี้จิตใจงามมาก มีความรักความเมตตาให้ทุกคน เขาถึงได้มี FC เยอะ ทุกคนถึงรักเขา ใจเขาใจเรา ควรคิดหน่อย ควรคิดก่อนคอมเมนต์นะครับ โอ้โห พ่อฮักท่านนี้ก็บ่ธรรมดา ท่านผู้ชม FC แฟนคลับ นอกจากพ่อฮักท่านนี้แล้วก็ยังมีศิลปินภายในองค์กรเดียวกันและเข้ามาประโสมโฮงปกป้องน้องอ๊ะอาย บ่คิดว่าคนผู้หนึ่งนี่นะเป็นผู้หลักผู้ใหญ่ อายุก็แก่ลื่นน้องอ๊ะอายประมาณ 40 กว่าปี 50 กว่าปีแล้ว เป็นผู้เฒ่า เบิ่งอายุอานามกันราวๆ 50 กว่าปี แต่ว่าแนวคิด ความคิดความอ่านแบบลิบหลี คือว่าบ่มีพ่อแม่ เกิดมาบ่มีพ่อแม่สั่ง บ่มีพ่อแม่สอน จะมาคอมเมนต์แนวใดให้เด็กน้อยกระทบจิตใจ อายุเขา 12 ปี เขาต้องการกำลังใจอยู่บนเส้นทางนี้ แต่เจ้าสะพัดว่ามาเตะสกัดขาโดยการใช้คำวาจาที่บ่สุภาพ ซึ่งเจบ่าวลาวเห็นแล้วก็รู้สึกว่าบ่สบายอกบ่สบายใจเช่นเดียวกัน จึงขอเอามานำเสนอเป็นข่าวๆ ฝากไปถึงบรรดา FC แฟนคลับ บ่ว่าจะเป็นศิลปินคนใด ก่อนจะเว้าก่อนจะว่า เฮาต้องมีเหตุและมีผลเนาะ บางคำเว้าก็บ่ควรเว้า บางคำจาก็บ่ควรจา มันออกจากปากมา คันกรณีเว้ามาแล้วมันไปผิดไปแตะไปต้องใส่ผู้อื่นเขา แบบไปดูหมิ่นดูถูกผู้อื่นเขา เจ้าจะเสียทั้งวงศ์ตระกูล มันบ่ได้เสียหน้าเสียตาแต่เจ้าเด้ มันจะเสียทั้งชาติวงศ์ตระกูลของเจ้า ว่าบ่มีการอบรมสั่งสอนกัน เฒ่าขนาดนี้แล้วยังบ่มีจิตสำนึก ยังบ่มีแนวคิด หลังจากที่น้องอ๊ะอายโพสต์การเคลื่อนไหวแบบนี้มา โอ้ย เอฟซี แฟนคลับหลั่งไหลกันเข้ามาให้กำลังอกกำลังใจหลายเลย คนเข้ามากดไลค์ให้เป็นพันกว่าไลค์ เดี๋ยวสิไปอ่านคอมเมนต์ว่าเอฟซี แฟนคลับมีความคิดความเห็นคือแนวใดเนาะ คอมเมนต์นี้บอกว่า คอมเมนต์แบบนี้อย่าให้ค่ามันลูก หนูทำตัวทุกวันนี้ก็เหมาะสมแล้ว แก่เฉยๆ สักแต่เล่น ฝบ ว่าซั่นเด้ ได้นะ อันไหนควรพิมพ์ ไม่ควรพิมพ์ ไม่รู้เลย ผู้ต่อมาก็บอกว่า ไม่ชอบก็เลื่อนผ่านนะยาย ไม่มีใครเชิญให้ยายมาดู เห็นบ่ล่ะ หลอกยายว่าซั่นเด้ ไม่ชอบยายก็ผ่านไปเลย ก่อนที่จะว่าคนอื่นนะ ดูเบ้าหน้าตัวเองก่อน เบ้าหน้าตัวเองก็ใช่ว่าดีที่ไหน โอ้ สะใจมาก ไม่ชอบก็ผ่านค่ะป้า น้องออกหน้าจะน่ารักค่ะ ผู้นี้บอกว่า คนที่คอมเมนต์ไม่น่ารักเลย แต่เราต้องเข้มแข็งและไม่ให้คำพูดแย่ๆ เหล่านั้นมาทำอะไรให้เราเสียสุขภาพจิตค่ะ ผู้ต่อมาบอกว่า ชอบแบบนี้ น่ารักในแบบของน้อง กินง่ายอยู่ง่ายในช่วงทำงาน ก็เป็นอีกหนึ่งแบบ คนนี้บอกว่า คิดในแง่บวกดีลูก บางทียายแกอาจเป็นโรคขี้อิจฉาเด็กก็ได้นะ คนแบบนี้เขาน่าสงสารนะ คอมเมนต์แล้วทำให้คนอื่นรังเกียจ ความคิดเขาอาจจะ ว่าซั่นเด้ คอมเมนต์สุดท้ายก็แล้วกัน เฮ็ดหยังกะผิดติ อีป้า สิให้อยู่แต่ห้องแอร์ ซั่นติ ดำกะยากนำเขาเนาะ แนวเด็กน้อยกะคือเด็กน้อย อีป้า ว่าซั่นเด้ ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือเรื่องราวดราม่าล่าสุดที่มากระทบจิตใจต่อน้องอ๊ะอาย ยังโชคดีที่มีผู้หลักผู้ใหญ่เต็มวงเสียงวิหค และพ่อๆ แม่ๆ เอฟซี แฟนคลับ กระโดดเข้ามาปกป้องได้ท่วงทัน น้องก็มีกำลังใจแข็งแรงเข้มแข็งขึ้นหลายเท่าโต ท่านผู้ชม เอฟซี แฟนคลับ เจบ่าวลาวก็ขอเป็นกำลังใจให้น้องอ๊ะอาย ณ ที่นี่ด้วย ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี